పట్టుకో. ఇలానే చేసింది సార్, కానీ వాళ్ళకి ఏం రిజల్ట్స్ లేదు సార్. రోడ్ కెక్కినాం సార్, అందుకే మాకు ఫ్యాకల్టీ వచ్చేది జరుగుతుంది. ఇలానే ఉంటాం సార్, చేస్తూనే ఉంటాం. అంటే ఎందుకు ఏ సబ్జెక్ట్స్ చెప్పట్లేదు అసలు? ఫిజిక్స్ కెమిస్ట్రీ ఏం బాలేదు సార్ మాకు. మా తల్లిదండ్రులు మా మీద హోప్స్ ఎన్నో పెట్టుకున్నారు సార్, మేము డాక్టర్ అవుతాం, ఐఐటీ తెచ్చుకుంటామని. వాళ్ళ హోప్స్ అన్ని సర్వనాశనం అయ్యేటట్టుంది సార్. మేము ఇక్కడ ఉంటే మాకు ఫ్యాకల్టీ కావాలి. అది ఎన్ని రోజుల నుండి ఇష్యూ నడుస్తుంది? స్టార్టింగ్ నుంచి చెప్తూనే ఉన్నాం సార్, కానీ ఇప్పటి వరకు రిజల్ట్స్ రాలేదు సార్. కాబట్టి మేము ఈ ధర్నా ఎవరైనా అధికారులకు చెప్పారా మీరు? చెప్పాలి సార్. ఆర్సీఓ సార్ చెప్పకుండా వేరే వాళ్ళు ఫ్యాకల్టీ గురించి ఏం చెప్పమని వీకెండ్ అనగా ఈ రోజు అన్ని చెప్పేసి మాకు మొత్తం దిశా పీవైకి ఉన్నాయి. ఆ దిశా పీవైకి ఆన్సర్స్ మొత్తం బట్టి పట్టేస్తున్నాం. అందులో రేపు వచ్చే వీకెండ్ లో మొత్తం అవే పెట్టేస్తున్నాం సార్. ఆన్సర్స్ మాకు ఇంకా చేయడం టాలెంట్ లేదు సార్. ఒక్క ఫామ్ అడిగితే ఒక్క కూడా రావు. పోయినసారి ప్యాకెట్ చేంజ్ అయినప్పటి నుంచి ఐఐటి సీట్స్ వచ్చినాయి సార్. ఐఐటి అయితే అంటే మాకు చిన్న ఫామ్ మీరు మేడం అసలైన తొలి వెలుగు. ఫాలో వాట్సాప్ @తొలి వెలుగు official.